일본 통신기기 제조사 아이콤이 헤즈볼라가 사용하는 무전기와 연관된 폭발 사건으로 주목받고 있습니다. 최근 레바논에서 발생한 연쇄 폭발 사건에서 아이콤의 IC 마우너스 V82 모델이 사용된 것으로 알려졌습니다. 하지만 이 모델은 2014년에 생산이 중단된 제품으로 아이콤 측은 이번 사건과의 연관성을 부인하고 있습니다. 그럼에도 불구하고 아이콤의 주가는 이날 3.39% 상승하며 한 달여 만에 가장 높은 상승률을 기록했습니다. 아이콤은 추가 조사를 통해 사실관계를 명확히 할 예정입니다. 이 회사는 1954년에 설립돼 육지, 해상, 항공용 무전기 등을 주력으로 생산하고 있으며 미국과 유럽에서도 사업을 전개하고 있습니다.